자, 이 강아지 놈들한테는 이제 더 이상의 자유는 없습니다. 이제껏 풀어놨는데, 천방지 쭉 돌아다닌 거야 뭐 상관없는데 말을 안 들어요. 그래 자꾸 그 컨테이너 밑으로 기어들어가고 습한데 주사를 놓고 약을 줘도 이것들이 긁어싸요. 그래서 도저히 안 되겠어요. 그래서 말을 안 듣는 강아지들은 사실은 좀 천천히 묶으려고 했죠. 지금 묶지 않고 한참 뒤에나 묶어보려고 했는데 막 도저히 안 되겠어요. 지금쯤 안 묶으면 아예 말을 안 듣는다고 해서 어쩔 수 없습니다. 좀 안 됐긴 한데 뭐 개의 운명은 뭐 그런 거지 뭐. 이거 와야 개가, 개순아 안 와? 내가 개집사냐? 밥만 주게? 니네들 와서 컨테이너 밑에 들어가 있으면 나오지를 않는데 그게 개야? 와, 모기뿔 치고는 좀 거창합니다. 뒤에 나무 겨우내 좀 나무 숲기를 해가지고 가지를 그냥 이쪽 언덕에다 쭉 세워서 그 가지 타고 크라고 완두콩을 심었습니다. 완두콩이 생각보다 많이 열리지는 않았지만 역할을 충분히 했고요. 지금 그 가지가 충분히 말라가지고 여기 있던 거 전에 한번 치웠는데 이 캠프파이어를 하려고 제가 좀 아꼈어요. 근데 캠프파이어를 해줄 사람이 없습니다. 같이 놀아줄 사람이 없어서 그냥 밭을 갈아야 될 것 같고, 이 밭은 이제 배추 심으려고 하니까 이 가지가 여기 어지럽히고 있으면 안 돼요. 관리기 고쳐온 걸로 쭉 이제 갈아야 되니까 이것을 없애야 될 시기가 와서 오늘 그냥 계속 보기 싫고요. 오늘은 왜 그렇게 초파리들이 많이 날아다니는데 지금 오늘 막 공격해요. 그래서 모기뿔 논다고 놓았는데 모기뿔 치고는 좀 대단하죠. 좀 이렇게 어느 정도 타면 그때 이제 오늘 깎은 풀을 올려서 모기뿔을 만들 예정입니다. 뭐 혼자 해도 재밌어요. 불구경하는 깨구리가 불구경을 하고 있습니다. 모닥불을 펴놨더니 개구리가 불구경하고 있어요. 불구경하는 개구리. 모닥불 피워놓고 모기불을 폈는데 모닥불이 좀 세요. 이게 웬 불놀이지? 그렇게 쳐다보고 있네. 그치?
플로리아